సో ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఇక్కడ చూడండి, ఇక్కడ నేను పవర్ స్విచ్ అనమాట, ఇది ట్రిక్ చేస్తున్నాను. ఇది ట్రిక్ చేయగానే ఏమవుతుంది, ఇక్కడ ఫ్యాన్ తిరుగుతుంది, ఇక్కడ లైట్ వెలగాలి. ఓకే, ఇక్కడ నాకు కంటిన్యూగా లైట్ వెలిగి ఆగితే అప్పుడు నాకు ఓకే. నా ఐఎమ్ ట్రిగ్గింగ్, నాకు కూలింగ్ ఫ్యాన్ తిరుగుతుంది, ప్రొసెసర్ ఫ్యాన్ తిరుగుతుంది, మదర్ బోర్డ్ ఎల్ఈడి వెలిగింది. ఇప్పుడు నాకు ఇక్కడ లైటింగ్ రావాలి. ఇక్కడ లైటింగ్ వచ్చిందంటే మనకి ఏంటి, ఇక్కడ అర్థం లైట్ వెలిగి ఆగిపోతుందంటే నాకు లోపల సెటప్ అంతా ప్రొసెసర్ ఓకే, ర్యామ్ ఓకే, ఓకే ఆల్ ఓకే అన్నమాట. డిస్ప్లే వచ్చింది కాబట్టి, డిస్ప్లే చూస్తున్నారు కదా, డిస్ప్లే వచ్చింది, నో ప్రాబ్లం. ఇప్పుడు మనం ఏంటంటే ఇది సెటప్ అంతా కూడా ఇప్పుడు క్యాబినెట్లోకి నేను ట్రాన్స్ఫర్ చేస్తాను.